이중인 격차. 이번에는 교수님 전에 인터뷰 시작하겠습니다. 교수님의 자기소개와 어떠한 과목들, 전공들을 가르치고 있는지 소개해 주세요. 네, 안녕하세요. 숭실대 배우드교양대학 조교수 드래곤 타이거 김영범 교수라고 합니다. 네, 저는 숭실대에서 기업가 정신과 행동이라는 교양 필수 과목 가르치고 있고요. 그 외에도 벤처 중소기업학과에서 스타트업 디자인 띵킹이라는 전공 기초 과목, 그리고 교양대학에서 창업가 디자인 띵킹이라는 교양 과목 가르치고 있고요. 그리고 그 외에 NHN과 함께하는 캡슐 디자인, 그리고 또 브랜드 과목들을 가르치고 있습니다. 여러 과목 가르치고 있죠. 오늘 진짜 너무 많이 하시는데? 퀴즈 수업 너무 많이 하시는 거 아니에요? 힘들 것 같은데. 그러면 저희가 그래도 좀 특이한 질문들로만 뽑았어요, 교수님. 그래서 첫 번째 질문은 학생들에게 추천하는 창업 시기랑 방법들? 그러니까 너가 몇 살 때 아니면 뭐를 마치고 했으면 좋겠다, 어떤 식으로 했으면 좋겠다라는 교수로서의 관점으로서의 창업 시기. 네. 굉장히 어려운 질문. 교수님들마다 다 다르더라고요. 개인마다 다 이거는 교수님마다 다를 수밖에 없는 게 개인마다 다른 것 같아요. 저는 사실 창업의 시기는 본인이 직접 선정하는 게 맞다고 생각하는 것 같아요. 그러니까 글쎄요, 내가 창업에 많이 준비됐다고 해서 창업을 바로 시작하는 것도 아닌 것 같고, 기회들이 언제나 있는 것 같아요. 타이밍이 있는 것 같아요. 네, 내가 하고 싶을 타이밍이 있을 수도 있고, 아니면 좋은 파트너를 만나서 할 수도 있고. 근데 중요한 거는 그런 시기를 위해서 언제든지 창업을 할 수 있도록 준비하는 게 중요한 것 같아요. 네, 사실 시기는 언제든지 누구에게나 찾아오는 것 같고, 그 시기를 규명하기에는 굉장히 좀 어려운 답변인 것 같고요. 오히려 좀 답변을 돌려서자면 그런 시기가 언제든 찾아와도 내가 거기에 뛰어들 수 있는 그런 준비가 되어 있는 게 좋지 않을까라고 생각을 합니다. 개인적으로 저는 대학 졸업하자마자 창업하면 당연히 성공 확률이 낮죠. 네. 조직 생활을 하고 나서 창업을 하게 되면 더 성공 확률이 높죠. 네. 하지만 창업이라는 게 아이템의 타이밍이 굉장히 중요하거든요. 내가 생각한 아이템이 내가 조직 생활을 하고 나서는 이미 늦어버릴 수도 있고, 네. 그러니까 복합적인 이슈라서 단정 짓기는 어려운 것 같습니다. 네. 그러면 교수님이 학생들이 하고 싶은 말이 이렇게는 창업을 하지 말라, 이렇게는 안 했으면 좋겠다, 약간 이런 잘못된 방법을 하고 있는 그런 게 뭐가 있을까요? 이렇게 안 했으면 좋겠다. 잘못된 방법으로 하고 있는 학생들이 있는지는 모르겠는데, 이건 가치관의 차이니까 일단은 창업을 너무 경제적인 관점에서 돈을 벌기 위해서 하는 것은 좀 슬픈 것 같아요. 그러니까 우리가 그 창업이 여러 가지 종류가 있잖아요. 생계형 창업이 있고 혁신형 창업이 있다고 해요. 생계형 창업은 나의 생계를 유지하기 위해서 얼만큼 벌기 위한 창업이죠. 그 창업 물론 좋아요. 근데 우리가 학교에서 가르치려는 창업은 사실 생계형 창업보다는, 그러니까 직업에 귀천은 없고 창업에 귀천이 없긴 하지만, 생계형 창업보다는 혁신형 창업을 더 추구하기 원하는 것 같아요. 혁신형 창업은 기업의 가치가 계속 드라마틱하게 상승하는 거죠. 네. 그러니까 예를 들어서 이런 걸 줄 수 있어요. 지난번에 한번 학생이 질문을 했는데, 내가 치킨집을 해요. 네. 내가 1억을 들여서 치킨집을 했어요. 그래서 월 200만 원씩 벌었어요. 그리고 내가 나이가 들어서 치킨집을 못해요. 그래서 그 치킨집을 10년 뒤에 넘긴다고 합시다. 그러면 10년 뒤에 아마 1억 5천, 2억 정도에 넘기겠죠. 네. 요거는 그냥 생계형 창업이죠. 내가 기업을 해요. 기업 운영을 해요. 네. 근데 초반에 1억을 투자해서 기업을 만들었어요. 근데 그 기업을 내가 나중에 그만두고 싶어서 누구한테 M&A를 시켜주거나 팔거나 그래요. 그때 그 기업의 가치 10년 뒤에 얼마가 될까요? 1억 5천짜리 2억짜리면 그게 우리가 말하는 혁신형 창업일까요? 아니죠. 네. 몇백억이 되어 있길 원하겠죠. 네. 그런 것들을 했으면 좋겠어요. 그게 훨씬 더 이 사회를 위해서, 그리고 많은 일자리들을 창출할 수도 있고, 그런 혁신형 창업을 하기를 바랍니다. 그리고 추가적으로 얘기하자면, 우리가 창업이 이제 혁신형 창업을 추구하는 친구들한테 얘기를 하면, 돈이 되는 사업도 물론 좋아요. 물론 좋은데, 예를 들어서 성공 확률이 3%라고 합시다. 그 3%의 기업들, 엑시드 성공한 기업들, 평균적으로 걸리는 시간이 대략 8년에서 10년 사이거든요. 8년이랑 10년 사이에 워라밸이 없어요. 그리고 그 일만을 해야지 엑시트를 할 수 있어요. 그 성공률이 굉장히 낮아요. 내가 그 일을 만약 돈만 보고 하게 된다면 과연 8년을 버틸 수 있을까요?
아닌 것 같아요. 예, 비전이 있거나 정말 좋아하는 일이 있어야지만 가능한 것 같아요. 예, 그래서 그런 것도 같이 한번 고려해 봤으면 좋을 것 같아요. 감동이야. 왜 그러지? 너무 오랜만에 수업 듣는 것 같아서 너무 좋다. 강의 듣는 것 같은데 너무 좋다. 교수님이 제자들에게 꼭 알려주고 싶은 뭐 창업 지식이나 꿀팁들 있으십니까? 아, 창업 꿀팁이요? 창업 꿀팁을 저도 알고 싶네요. 네, 창업 꿀팁. 일단은 다양한 사람들을 만나는 게 중요한 것 같아요. 네, 그리고 그들과 네트워킹을 꾸준히 연결해 가는 것도 좋은 것 같아요. 네. 사실 언제든지 내가 궁금한 사항들이 있을 때 스스럼 없이 한두 번 만난 사람이라도 그 사람한테 연락해서 뻔뻔하게 부탁하는 게 최고의 꿀팁인 것 같아요. 정말로. 네, 사람들이 부탁을 생각보다 잘 들어줘요. 네, 얘기도 많이 들어주고요. 네, 그런 꿀팁. 제가 그래서 지금 이 자리에 앉아있는데요. 네, 그런 꿀팁. 이렇게 거절하는 것을 두려워하지 말고 마음껏 부탁하십시오. 그게 또 특히 스타트업 세계의 특정한 대표라면 더더욱다나 그들도 그러한 도움을 받았을 테니까 아마 반반으로 도와주지 않을까요? 네. 최대한 명함 받고 그 받은 명함을 정말 그냥 컬렉션으로 모아두지 말고 네, 연락할 마음을 가지고 했으면 좋을 것 같습니다. 너무 감동적이야. 그러면 이거랑 또 별개로 좀 창업을 하기 위해서 뭐 어떤 거는 공부를 했으면 좋겠다. 어떤 부분을 공부했으면 좋겠다 하는. 창업을 위해서 공부하는 것은 일단 창업의 기본적인 뭐 지식이나 그런 것도 공부할 필요가 있겠죠. 네. 뭐 그런 것들은 사실 수업을 들어서 얻을 수 있는 것도 있고요. 아니면은 sektor과 관련된 기사들만 보더라도 알 수 있는 게 많이 있는 것 같아요. 근데 아까 얘기했던 것처럼 내가 원하고자 하는 산업에 대한 이해가 굉장히 중요한 것 같아요. 뭐 이해관계자 맵 같은 것도 그려본다거나 네, 그런 것들이 필요한 것 같아서 일단 관심 분야 영역에서 꾸준히 최신의 트렌드를 파악하고 공부하는 것도 좋고요. 그리고 창업의 절차라든지 혹은 창업에 필요한 그런 부분들, 네, 그러니까 모든 걸 잘할 수 있는 사람은 없거든요. 우리가 회사를 설립하게 되면 일단 가장 먼저 직원을 고용하려면 노무 인사 관리해야 되죠. 그냥 세금을 내야 돼요, 여러분. 그러면은 세무랑 회계가 필요합니다. 네. 그리고 외에도 그 물건을 판매하려면 마케팅 해야 되잖아요. 영업을 알아야 되고요. 그리고 뭐 가끔 저 같은 경우에도 계약서 작성할 때 법률도 알아야 돼요. 네. 즉 사실 하나 셋업할 때 법무사 만나고 세무사 만나고 회계사 만나고 계약서 때문에 변호사도 만났어요. 창업할 때 다양한 인맥들을 만나거든요. 그래서 사실은 대학 때 제가 창업을 많이 배우긴 했으나 어른이 돼서도 대학생도 어른이죠. 나중에 한참 지나서 다시 다 공부를 하게 돼 있어요. 네. 근데 그렇게 새롭게 공부하는 것에 저항감이 있으면 안 될 것 같고요. 그렇기 때문에 많이 알면 알수록 좋은 거니까 그런 게 아니라면은 언제든지 물어볼 수 있는 조력자 분들을 옆에 두시는 게 좋지 않을까. 모든 것은 알 수 없으니. 그러고 이거다. 교수님께서 알고 계시는 뭐 제자 중에 창업을 한 사람이 있으시다면 그 중에 가장 뭐 자랑할 수 있는 그런 제자가 있을까요? 제가 2016년부터 강의를 하기 시작해서 제자들이 아직까지는 창업을 한다고 보기엔 좀 어려운 것 같고요. 네. 앞에 있는 두 친구가 유명한 기업가로 성장하기를 간절히 바랍니다. 내가 말했던 데다. 맞네. 딱 어떤 시나리오. 딱 시나리오. 어이없어. 그러면 요새 마지막으로 창업을 원하는 학생들에게 하고 싶은 말이나 추가적으로 뭐 더 하고 싶으신 말. 네. 창업이라는 건 사실 우리가 어쩔 수 없이 겪게 되는 이제 상황인 것 같아요. 4차 산업혁명이건 AI건 일자리가 줄어들건 여러 가지 여건으로 인하고 또 평생 직장이 없어진 마당에 우리가 인간의 수명은 기대 수명은 늘어나게 되고 제 친구들만 보더라도 지금 40대 초반에 대기업을 나와야 된다 생각하고 창업에 일선에 뛰어든 친구들 너무 많고 아마 55세 전후로 해서 거의 대부분의 직장은 나오게 될 텐데 100세까지 살아야 되고 아이는 아직 대학생 등록금 내야 되는데 직장은 그만두는 상황, 이런 좀 암울한 상황이 벌어지는데 그래서 창업은 불가분의 선택일 것 같아요. 혹은 내가 직접 창업하지 않더라도
그런 스타트업이 일할 수밖에 없는 시대가 열리겠죠. 그래서 여러분의 진로에서 창업을 항상 열어두는 거 중요하고요. 창업을 준비하는 친구들 하고 싶은 얘기는 어떠한 경험이든 한번 좀 깊게 빠졌으면 좋겠어요. 그냥 수박 겉핥기식으로만 하는 것이 아니라 한 가지를 깊게 연구하고 그것이 결국 뭐 실패건 어느 한 분야를 깊게 파다 보면 그 한 분야에 깊게 파게 된 노하우들이 생기거든요. 그래서 요거 팠던 노하우들 또 새로운 분야를 팔 때 또 적용이 가능해요. 자신만의 팁들이 생기게 되고 그러니까 그런 훈련되는 과정들을 좀 계속 지속적으로 노력하면 좋겠고요. 조급해하지 않았으면 좋겠어요. 난 창업을 할 거야. 네. 근데 창업하기 위해서 난 모든 걸 셋업 안 해. 난 안 해. 난 취업도 안 해. 난 창업만 볼 거야. 내가 원하는 아이템이 성공할 때까지 그것만 찾을 거야. 이렇게보다는 자신의 일반적인 그런 생활을 하면서 그게 때로는 취업이 될 수도 있고 혹은 공부가 될 수도 있겠죠. 네. 그러면서 창업의 기회를 엿보는 게 좋을 것 같아요. 네. 언젠가는 기회가 찾아오니까 그때로서 그냥 준비하는 정도예요. 너무 기성치지. 뭐라고? 너무 스포츠